हरे कृष्ण। ओम नमो भगवते वासुदेवाय। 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 नारायणं नमस्कृत्य नरं चैव नरोत्तमम् नारायणं नमस्कृत्य नरं चैव देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। सरस्वतीं व्यासं ततो जयमुदीरयेत्। नष्टप्रायेष्वभद्रेषु नित्यं भागवत सेवया। नष्टप्रायेषु भद्रेषु सेवया भगवती उत्तमश्लोके भक्तिर्भवति नैष्टिकी। भगवते उत्तमश्लोके भवति भवति नैष्टिकी। हरे कृष्ण। हरे कृष्ण। ఈరోజు శ్రీమద్ భాగవతము షార్ట్ క్లాస్ కి అందరికి కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవిందాలయం కులై మంగళూరు నుంచి స్వాగతం సుస్వాగతం. సో ఈ క్లాస్ లో శ్రీమద్ భాగవతము మొదటి స్కందము 7వ అధ్యాయంలోని 29 శ్లోకము. హరే కృష్ణ. సూత ఉవాచ శ్రుత్వా భగవతా ప్రోక్తం ఫాల్గుణ పరవీరః స్పృష్ట్వా పౌస్తం పరిక్రమ్య బ్రహ్మం బ్రహ్మస్త్ర సందదే. శ్రీ సూత గోస్వాముల వారు పలికెను, శ్రీకృష్ణ భగవానుని వచనముల ఆకర్ణించిన అర్జునుడు అంతటా జలమును సృజించి ఆ దేవదేవునకు ప్రదక్షిణము గావించి అశ్వత్థామ యొక్క బ్రహ్మాస్త్రమును నివారించుటకు తన బ్రహ్మాస్త్రమును ప్రయోగించెను. 30వ శ్లోకం. సంహత్యాన్యోన్యం ఉభయోః తేజసి శరసంవృతే ఆవృత్య రోదసీకం చ వవృదా తే అర్కవైహినివత్. రెండు బ్రహ్మాస్త్రముల తేజములు ఒకదానితో నొకటి కలిసినంతనే సూర్యబింబము వంటి గొప్ప అగ్ని వలయము ఏర్పడి ఆకాశమును రోదసిని కప్పివేశను. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామిన్ ఇతి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌరభక్త వృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే.
హరే కృష్ణ. సో ఇక్కడ మనము పూర్వము చూసినటువంటి విషయాలను ఒకసారి గమనించినట్లయితే అశ్వత్థామ ప్రాణభయంతో అర్జునుడు వెంబడిస్తూ ఉంటే శ్రీకృష్ణ భగవానుల వారు రథసారథిగా ఉన్నటువంటి రథంలో అర్జునుడు అశ్వత్థామను వెంబడించగా మొదటగా పారిపోయాడు. తరువాత అలసిపోయినటువంటి గుర్రాలు ఆగిపోగా ఇక వారి అర్జునుడు చేతిలో తాను మరణం తప్పదు అని భావించి ప్రాణభయంతో అశ్వత్థామ బ్రహ్మాస్త్రాన్ని ప్రయోగించాడు. అది ఎంతో తేజస్తో ప్రచండ వేగంతో దాని యొక్క వేడి వస్తూ ఉన్న చుట్టూ ఆవరిస్తూ ఉన్నటువంటి సమయంలో శ్రీకృష్ణ భగవానుల వారిని అర్జునుడు ఆశ్రయించి ఇది ఏమిటి అని అడిగి అప్పుడు కృష్ణుడు అది ఉపసంహరణ తెలియనటువంటి అశ్వత్థామ ఉపయోగించినటువంటి బ్రహ్మాస్త్రము, ప్రాణాపాయ స్థితిలో అతడు ఉపయోగించినటువంటిది. కాబట్టి ఓ అర్జున, దానిని నివారించాలంటే వేరొక బ్రహ్మాస్త్రమే ఉపయోగించాలి. కాబట్టి మరి యుద్ధ విద్యందు నిపుణుడవైన నీవు ఆ అస్త్ర తేజముతో ఈ అంటే ఆ అస్త్ర తేజమును ఉపశమింపచెయ్యి అని శ్రీకృష్ణ భగవానుల వారు అర్జునుడికి చెప్పినటువంటి విషయాలను మనము పూర్వపు శ్లోకాల్లో చెప్పాం. ఇక ఈరోజు శ్లోకంలో సూత గోస్వాముల వారు చెప్తూ ఉన్నారు. ఆ నైమిషారణ్యంలో సమావేశమై ఉన్నటువంటి సౌనకాది ఋషులతో చెప్తూ ఉన్నటువంటిది. సూత ఉవాచ శ్రుత్వా భగవతా ప్రోక్తం పాల్గుణ పరవీరః స్పృష్ట్వా తం పస్తం పరిక్రమ్య బ్రహ్మం బ్రహ్మాస్త్ర సందదే. సూత గోస్వాముల వారు చెప్తూ ఉన్నారు, శ్రుత్వా అంటే ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుల వారు చెప్పినటువంటి ఆ విషయాలను ఆకర్ణించుకున్నటువంటి అర్జునుడు. ఇక్కడ ఆకర్ణించుకున్నట్టు అంటే ఆ విషయాలను ఆయన విని అర్జునుడు ఆ విషయాలని శ్రద్ధగా విన్నటువంటి వాడై శ్రుత్వా విని భగవాన్ ప్రోక్తం ఎవరు ఏమి విన్నాడు? భగవానుడైనటువంటి శ్రీకృష్ణుడి యొక్క మాటలు విన్నాడు. పాల్గుణః. సో ఇక్కడ అర్జునుడు పాల్గుణ అంటూ సంబోధించబడినటువంటి వాడు. ఆయన కుంతీదేవికి ఇంద్రుణ్ణి ఆహ్వానించిన సందర్భంలో ఆయన జన్మించినటువంటి పాల్గొన మాసం ఏదో చెప్తుంటారు అది. సో ఆ విధంగా ఆయన పాల్గొనుడు. సో దీనికి ఆ చిన్నతనంలో వర్షాకాలంలో బాగా మెరుపులు వస్తూ ఉంటే భయపడి చిన్నపిల్లల అర్జున పల్గుణ అనే వాళ్ళని చెప్పేవారు మరి. సో దీనికి ఏం సంబంధం అది కానీ సో చిన్నప్పుడు ఈ విషయాలు మరి చాలా మంది కొంతమందికి పెద్దవాళ్ళు ఉంటే తెలుస్తూ ఉండొచ్చు, ఇప్పటి వాళ్ళకి తెలవకపోవచ్చేమో, కానీ అప్పుడు ఈ పదాలను వాడేవాళ్ళు. అర్జున పల్గుణ, ఉరుములు మెరుపులు వస్తూ ఉంటే వర్షాకాలంలో అంటే భయాన్ని నుంచి బయటపడడానికి అనుకుంటా అలా అనమని చెప్పేవాళ్ళు మా పెద్దవాళ్ళు. సో అందుకే ఇక్కడ చెప్తున్నారు, సూత గోస్వాముల వారు చెప్తున్నారు, శ్రీకృష్ణ భగవానుని వచనములను ఆకర్ణించినటువంటి అర్జునుడు అంతట జలమును స్పృశించి ఆ దేవదేవునికి ప్రదక్షిణము గావించి అశ్వత్థామ యొక్క బ్రహ్మాస్త్రమును నివారించుటకు తన బ్రహ్మాస్త్రమును ప్రయోగించెను. కాబట్టి మనకు కూడా ఆ పిడుగుల నుంచి వచ్చేటువంటి ఆ వాటి భయంకర పరిస్థితి నుంచి అర్జునుడు మనల్ని రక్షించాలని కోరుకోమనే వాళ్ళేమో పెద్దవాళ్ళు అప్పుడు చెప్పేవాళ్ళు. ఏదో ఒకటి ఉండేది కానీ మనకు అది తెలియకుండా పాటిస్తూ ఉండేవాళ్ళం అలా. సో కాబట్టి సూత గోస్వాముల వారు
చెప్తున్నారు ఇక్కడ. అర్జునుడు ఆ శ్రీకృష్ణ భగవానులు వారి ఇచ్చినటువంటి ఆదేశాన్నంతా విన్న తర్వాత శత్రు వీరలను సంహరించగలిగేటువంటి మహాయోధుడైనటువంటి ఆ అర్జునుడు ఆచారం ప్రకారం నీటిని స్పృశించి ఆ తదుపరి ఆయన శ్రీకృష్ణుడికి ప్రదక్షిణ చేశాడట. చూడండి, భక్తి భావనలో భగవంతుణ్ణి ఆశ్రయించి. ఇక బ్రహ్మాస్త్రాన్ని, అంటే అశ్వత్థామ ఉపయోగించినటువంటి బ్రహ్మాస్త్రాన్ని ఈ తాను కూడా బ్రహ్మాస్త్రంతోనే ఎదుర్కోవడానికి తన యొక్క బ్రహ్మాస్త్రాన్ని ప్రయోగించాడు. అంటే ఇక్కడ అర్జునుడి యొక్క శరణాగతి, అర్జునుడు శ్రద్ధగా విన్నాడు భగవంతుడు చెప్పిన మాటల్ని, తర్వాత అర్థం చేసుకున్నాడు, ఆ అర్థం చేసుకున్నటువంటి విషయాలని ఆచరించాడు. అంతేకాకుండా పాల్గొన పరవీరహ, అర్జునుడికి ఒకటి పాల్గొన అనేటువంటి నామము ప్రసిద్ధమైనది. పరవీరాహ ఆయనకి సో ఓ పరంతప అనేటువంటి పదం కూడా ఉంది. భగవద్గీతలో ఎక్కువగా ఆ పదం వాడబడేటువంటి. సో శత్రువులను సంహరించగలిగేటువంటి మహాయోధుడు. అంతటి మహాయోధుడైనప్పటికీ కూడా కృష్ణుడి యొక్క ఆదేశంపైనే ఆయన ఆధారపడి ఉన్నాడు. ఆయనకు ప్రదక్షిణ చేశాడు, తర్వాత బ్రహ్మాస్త్రాన్ని ప్రయోగించాడు. సో ఇది చాలా గొప్ప భావాన్ని, భక్తి భావాన్ని చూపుతుంది. సో అంటే దీని అర్థం అర్జున్ చేసినటువంటి ఈ చర్య, ఆయన యొక్క శక్తి ఆ భగవంతునికి ఆజ్ఞకు లోబడే ఉన్నది అనేటువంటిది ఇక్కడ మనము తెలుసుకునేటువంటి విషయంగా చెప్తూ ఉంటుంటారు. సో బ్రహ్మాస్త్ర సంధేనా, అర్జునుడు బ్రహ్మాస్త్రాన్ని సంధించాడు. ఎలా అంటే ఇక్కడ అస్త్ర తేజస అనే ఆదేశాన్ని, ఇది భగవంతుడు చెప్పినటువంటి ఆదేశం ప్రకారంగా ఆయన, అర్జునులో జ్ఞానం ఉంది, ఆ జ్ఞానమును ఆజ్ఞ ప్రకారంగా ఆచరణలో చేసినటువంటి క్రమంగా మనం చూస్తూ ఉంటుంటాం. సో కాబట్టి మనం కూడా మన జీవితంలో మన ఇష్టానుసారంగా ప్రవర్తించకుండా, ఏదైనా విషయాలను గురించి మనకు వచ్చినప్పుడు మన ఇష్టానుసారంగా ప్రవర్తించకుండా మనము శాస్త్రం ఏం చెప్తుంది, గురువులు వైష్ణవులు ఏ మార్గదర్శకాన్ని మనకు ఇస్తూ ఉన్నారు, వాటిని స్వీకరించి ఆ భగవంతుని యొక్క ఆజ్ఞను అర్థం చేసుకునే విధంగా మనకున్నటువంటి జ్ఞానాన్ని ఆచరణలో పెట్టాలి. నేను భక్తి చేస్తూ ఉన్నాను అంటే సరిపోదు. ఆ భక్తిని మనకి మన ఆచార్యులు చెప్పినట్లుగా, ఎందుకంటే ఇంతకుముందే చెప్పుకున్నాం, ఒక జైల్లో ఉండి జైలు నియమాలను పాటించకుండా ఉంటే ఇంకేముంది, అంతకంతకి మనము శిక్షలు పెంచుకుని పోతున్న వాళ్ళం అవుతాం. ఈ భౌతిక జగత్తులో కూడా అదే. శాస్త్రం ఏం చెప్తుంది, గురువులు ఏం చెప్తున్నారు, ఆ మహానుభావులైనటువంటి ఆచార్యుల యొక్క మార్గదర్శకాలను స్వీకరించి ఆ క్రమంలో నడిచినప్పుడే ఈ భవబంధనాల నుండి బయటపడతాము అనేది మనకి చెప్పబడుతూ ఉంది. సో మరి ఇంకా చెప్పబడుతూ ఉన్నటువంటి అంశము ఇంకా అంటున్నాడు, సంహత్యాన్యోన్యం ఉభయోః తేజసి శరసంవృతే ఆవృత్య రోదసీకం చ వౌరుదాతే అర్క వహినివత్. సో ఇక్కడ చెప్తూ ఉన్నారు, సంహత్య కలయిక చే, అంటే అటు అశ్వత్థామ ప్రయోగించినటువంటి బ్రహ్మాస్త్రము, అలాగే ఇక్కడ అర్జునుడు ప్రయోగించినటువంటి బ్రహ్మాస్త్రము, ఈ రెండింటి యొక్క కలయిక ఒకదానితో ఒకటి ఢీకొనడం వల్ల ఆ రెండు ఉభయో సంహత్య అన్యోన్యం ఉభయో, ఆ రెండింటి యొక్క కలయిక, రెండు బ్రహ్మాస్త్రాలు మహా తేజస్తో, తేజస్సి
అంటూ చెప్తున్నటువంటి ఎలా ఉన్నాయి అవి రెండు ఇక్కడ బాణాల రూపంలో ఆ రెండు బ్రహ్మాస్త్రాలు కూడా బాణాల రూపంలో వచ్చి ఢీకొన్నటువంటి ఎంతో తేజస్తో వచ్చి ఢీకొన్నటువంటి ఈ రెండు బ్రహ్మాస్త్రాలు తేజములు ఒకదానితో ఒకటి కలిసినంతగానే ఆ కలిసి ఢీకొన్న ప్రదేశంలో ఒక సూర్యబింబం వలె గొప్ప అగ్ని వలయం ఏర్పడిందట. ఇక్కడ చెప్తున్నటువంటి శ్లోకంలో అర్క అంటే సూర్యగోళం, వహినివత్ అగ్ని వలె, వహిని అంటే అగ్ని. సో ఆ రెండింటి కలయిక వల్ల ఆ రెండు సంహత్య పరస్పరం ఢీకొని కలయడం వల్ల అన్యోన్యం ఒకదానితో ఒకటి ఢీకొనడం, మరొకటి ఢీకొనడం. వాటి యొక్క తేజస్సు ఆ బాణాల చేత ఆవృతమైనటువంటి తేజస్సు భూమి ఆకాశము రెండు లోకాలను అలాగే అంతరిక్షం కూడా వృద్ధతే ఇంకా విస్తరించి పెరుగుతున్నాయి. ఎలా అంటే సూర్యుడు అగ్ని వలె. సో ఈ బాణాల రూపంలో ప్రయోగించబడినటువంటి ఆ రెండు బ్రహ్మాస్త్రాలు ఒకదానితో ఒకటి ఢీకొన్నప్పుడు మరి ఆ వాటి కలయిక వల్ల ఢీకొనడం వల్ల సూర్య బింబం వంటి గొప్ప అగ్ని వలయం ఏర్పడి ఆకాశమును రోదసి అంతా కూడా అంతరిక్షాన్ని అంతటినీ కూడా ఆకాశము అంతరిక్షాన్ని అంతటిని ఆవరించి అంటే భూమి ఆకాశాలు మరియు అంతరిక్షాన్ని ఆవరించినాయట. సో ఇక్కడ చెప్పబడుతున్నటువంటి ఉభయోస్తేజసి సంహత్య రెండు బ్రహ్మాస్త్రాలు తేజస్సులు పరస్పరం ఢీకొన్నటువంటివి. అర్క వహినివత్ సూర్యుడిని ఆ బింబం వలె అగ్ని వలె, వహిని అంటే అగ్ని కదా. సో కాబట్టి ఈ రెండు వీటి వల్ల ఉద్భవించినటువంటిది సాధారణమైనటువంటి పరిస్థితి కాదు, ఎంతో భయంకరమైనటువంటి ఉద్ధృతమైనటువంటి దివ్య తేజస్సు ఉద్భవించినది అని చెప్తున్నారు. ఆ ఉద్భవించినటువంటిది భూమి ఆకాశము మరియు అంతరిక్షం మొత్తం కూడా ఆవరించబడ్డాయి. సో ఇక్కడ మరి వీళ్ళిద్దరూ అర్జునుడు అశ్వత్థామ మధ్య చిన్న యుద్ధం కాదని ఇక్కడ. సో ఈ యుద్ధం ఏమైతుంది, మొత్తం ఆ ముల్లోకాలకు వ్యాపించినట్లుగా అనిపిస్తూ ఉన్నట్లు. సో కనుకనే మరి అది విశ్వవ్యాప్తంగా వ్యాపించడం వల్ల దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుల వారు జోక్యం చేసుకోవలసినటువంటి పరిస్థితి ఏర్పడింది. సో ఆ తేజస్సు ఎంతో ఇంకా వృద్ధి చెందుతూ ఉన్నటువంటిది. మరి అది వెంటనే ఒకదాన్ని మరొకటి నాశనం చేసుకోలేదు. ఆ తేజస్సు ఎంతో ఉద్ధృతమవుతూ ఉన్నటువంటి ఇదిగా ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. సో ఇక్కడ అశ్వత్థామేమో తాను ఉపయోగించినటువంటిది భయంతోనూ ప్రతీకారంతోనూ బ్రహ్మాస్త్రాన్ని ఉపయోగించగా, అర్జునుడు శ్రీకృష్ణుని ఆజ్ఞ మేరకు రక్షణ బాధ్యత ఈ భూమండలాన్ని రక్షించడానికి ఈ పరిస్థితిని బ్రహ్మాస్త్రాన్ని ఉపయోగించింది. బయటికి రెండు ఒకే అస్త్రాలు, కానీ వాటి యొక్క ఉద్దేశం వేరు, వాటి యొక్క ఆంతరికమైనటువంటి చైతన్యం వేరుగా ఉన్నటువంటివి ఇక్కడ. మరి వీటి విషయాలు మరి ఏ విధంగా అవి ఉన్నాయి అనేటువంటిది, వాటి యొక్క ప్రభావము, ఇంకా ఏం జరుగుతుంది అనేటువంటిది తదుపరి శ్లోకాలలో ఆ భయంకరమైనటువంటి పరిస్థితిని చూసి మహర్షులు ప్రజలు తీవ్రమైనటువంటి భయానికి గురి అయినటువంటి పరిస్థితులను కూడా చూడవచ్చు. అవి తదుపరి రేపటి శ్లోకాలలో చూద్దాం. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాదికి జై.